오, 대박. 잠깐만. 너무 귀엽다. 완전 잘 붙어요, 언니. 날씨가 너무 좋네요. 배가 다이어트를 하니까 배가 홀쭉해지고 있어. 호주. 내가 안 챙긴 게 뭐가 있나? 왜 놀러 가기 전에는 뭐 있잖아, 뭐 다 챙겨도 안 챙긴 것 같고, 내가 꼭 캠핑 가기 전날이나 어디 여행 가기 전날에 잠을 잘 못 자요. 막 안 챙긴 거 있을까봐 계속 왔다 갔다 하고, 그러다 보면 맨날 새벽에 자. 원래 여행 전에는 일찍 자야 되는데 나는 룰이 있어. 항상 그래, 항상. 알면서도 항상 전날에는 약간 벼락치기 하듯이 짐 싸고, 그러다 보니까 맨날 잠 못 자고 여행 가고, 잠 못 자고 캠핑 가고. 와, 버릇이야, 버릇. 날씨 너무 좋네요. 나 언제 양평 도착하냐? 오, 3연탄 더 엄청 큰 게 생겼네. 우와, 언제 이게 생겼대? 대박. 구이동에 그렇게 큰 탐탐이 생겼다고? 우와, 날씨 개좋아. 우와, 슈퍼커브 안 나가. 어떡해. 날씨 너무 좋다. 우와, 엄마, 날씨 너무 좋아. 너무 좋아요. 와, 미쳤다. 실화냐? 예. 와, 진짜 지금 현재 온도가요 31도. 뜨겁다. 너무 덥고 그냥 더워. 아, 여름에 캠핑 가는 거 아닌가? 아, 여름엔 차 타고 가야 되나? 차 안에 있는 사람 부럽다. 달리고 싶어. 달리면 시원하단 말이야. 달리고 싶단 말이야. 달리게 해줘라. 너네 왜 안 가고 그러냐. 달리니까 살겠네. 달리니까 살겠어. 오토바이는요, 달리면 괜찮아요. 안 달리면 문제가 되는 거지. 날씨 오늘 진짜 무슨 미쳤다. 오늘 날씨는요, 고프로가 엄청 잘 나오는 그런 날씨예요. 이런 날 고프로 안 찍으면 안 돼. 배고파. 배고파요. 슈퍼커브 터질 것 같아요. 차들아, 오지마. 너무 더워. 오늘은 정말 엄마, 더워. 우와, 아무것도 안 했는데 땀이 쭈르르르 내려왔다니까. 쭈르르르. 달리고 싶다. 나는 달리고 싶다. 어떡하지? 저 6월 말에 혼자 투어 가거든요. 큰일 났어요. 이 더위를 뚫고 어떻게 가지? 배고파. 아이, 시원해. 너네 왜 이렇게 안 가니? 나 지하차도 갈 거야. 지하차도로 떠날 거예요. 룰루. 와, 오아시스 같다. 너무 좋아. 너무 좋아. 좋아.
날씨 기가 막히네. 내일은 누룽지 백숙 먹고 싶다. 냥냥. 어떡하지? 화요일에 자전거 타기로 했는데 큰일 났다. 나 봉크 올 것 같은데. 간만에 봉크 좀 와봐. 헬렐레 거리고. 아, 아침 된장이 먹고 나가야겠다. 아, 큰일 났네. 오, 무서워. 오, 마이 갓. 왔어요. 잘 잡았지? 너무 타는데요? 너무 타는데? 그러니까 백맛 세다니까. 그럴까요? 네. 이거 알게 봤어. 와, 뭐야, 다른 거야? 그럼 나도 한잔 해줘. 나도 오늘 취할 거야. 사이사이 컷. 야, 여기다 좀 달아줄래? 뭐 아무거나 달아줄래? 진짜 잘 먹어. 우리 글로벌 그래서 밀려볼까? 몇 번을 여기까지는 있을까요? 네. 근데 이게 또 좀 맞아야지. 막 여자애전 애들 막 노지 같은 데 갔는데 어머 화장실 없어 막 이러면 너랑 나랑 구독 쇼핑하니까 그냥 우리 하나는 언니 같아 맨날 알고 그치요? 엄마 하나도 안 타네. 괜찮아. 오, 대박. 잠깐만. 이번엔 잘 붙어야 되는데? 아니 이미 너무 잘 붙은 거 아니에요? 그래? 이거 맞아? 맞죠? 이거 완전 맞죠? 그렇지. 자, 넣으세요. 어떻게 해야 돼, 이거 그다음에? 그다음에 이제 이거 하나씩 넣으시면 되지 않을까요? 어떻게 넣어야지 이쁠까요? 오, 씨, 대박인데? 이번에 고철로 맞지? 저번 건 짝이었어. 이런 건 짭이었나 봐요. 너무 진짜. 귀엽다. 완전 잘 붙어요, 언니. 이번엔 제대로 해보려고. 아, 진짜? 이런 거에 불이 안 붙으려나? 꺼져버리나? 불을 꺼지지 마. 이거 뭐 불을 붙여봤어야 알지. 불 나무에 붙고 나와야 돼. 될까? 이 지네 뭐야? 오 마이 갓. 마이 갓. 좀 봐줘. 지네. 마이 갓, 지네. 내가 얼마 전에 유튜브에서 지네에 대해서 봤단 말이야. 이거. 미칠 것 같아. 불 붙었다, 이제. 예. 붙었어요. 너무 미미하다. 미미 전자. 근데 진짜 조그만하게 나도 너무 좋다. 그래? 응, 너무 귀여워. 다음에 또 가져가. 난 장작한다, 이거. 우리는 이제 불의 고수가 될 것이다. 제발. 잘 되네. 불이 너무 예쁜데? 그치, 언니? 진짜 불. 그지? 진짜로. 그냥 불. 그냥 불. 불이 이쁜데?
뭐 오늘 서른인가? 네. 이게 많이 가겠네. 안 묻어? 안 돼요. 아저씨 토치 있다. 저 아저씨 토치가 있다. 우리 줄 거는 뭐 없지? 우리 뭐 이거. 있지? 쥐포 하나? 오호호. 아직 남아있어. 여기 그 안쳐 있고 있어. 희망은 있어. 장작 하나만 주셔도 되고. 맡아봐. 한 번만 맡아줘. 맡아. 오, 좋지. 좋다. 먹을래? 네? 아니, 일단 이거 수세가 고기 구워 먹을 거니? 네? 아니, 지금? 대박이긴 한데, 한 줄만 구워 먹고, 어차피 상할 거 아니야. 안 먹으면. 수세서 먹는 거 좀 궁금하긴 해. 대박이긴 한데, 먹어보고 싶어. 그술 기다리는 중이에요. 내일 먹자. 내 아침에 닭다리다가 무슨 얘기야? 안 익어서 그런가? 됐다. 예. 할게요.